హరే కృష్ణ. హరే కృష్ణ అందరికీ ప్రణామం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు షార్ట్ భాగవతం క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో క్లాస్ లో శ్రీమద్ భాగవతము మొదటి స్కందములోని 4వ అధ్యాయము నారదుని ఆగమనము అనేటువంటి అధ్యాయంలో ఈరోజు 5వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి వివరణ ద్వారా హరే కృష్ణ శ్లోకము. శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము 5వ శ్లోకము. దృష్ట్వా నోయాంతమృషిమాత్మజమప్యనగ్నం దేవ్యో ప్రియా పరిదదుర్న సుతస్య చిత్రం తద్వీక్ష్య పృచ్ఛతి మునౌ జగదుస్తవాస్తి స్త్రీ పుంబిదా నతు సుతస్య వివక్త దృష్టేః. సో భావం, శ్రీ వ్యాసదేవుడు తన తనయుణ్ణి అనుసరించుచు చనునప్పుడు నగ్నంగా జలకములాడు సుందరులైన దేవతా స్త్రీలు అతడు నగ్నంగా లేకున్నను వెంటనే వస్త్రములను ధరించిరి. కానీ అతని తనయుడు తమ ఎదుటగా ప్రయాణించినప్పుడు వారట్లు వర్తించలేదు. ఈ విషయమును గూర్చి వ్యాసదేవుడు ప్రశ్నించగా అతని తనయుడు పవిత్రుడనియు స్త్రీ పురుష భేదములు గాంచని వాడనియు ఆ యువతులు ప్రత్యుత్తరమిచ్చిరి. కానీ వ్యాసదేవుడు అట్టి భేదభావములను చూపియుండెను. హరే కృష్ణ. భాష్యము. పండితుడైన వాడు తన ఆధ్యాత్మిక దృష్టి కారణంగా విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుని యందును చండాలుని అనగా సునక మాంసమును భక్షించువాడి యందును గోవు యందును సునకమునందును సమదృష్టి కలిగియుండునని భగవద్గీత 5వ అధ్యాయము 18వ శ్లోకము యందు తెలుపబడినది. శ్రీల సుఖదేవ గోస్వామి అటువంటి దివ్యస్థితిని పొందినట్టి వాడు. తత్కారణమున స్త్రీ పురుషుల నడుమ భేదమును గాంచక జీవుల వివిధ వస్త్రధారణ గాంచియున్నట్లు అతడు గాంచెను. బాలుని ముఖమును గాంచుట చేతనే అతడు ఎంతటి అమాయకుడో మనుజుడు అవగతమనర్చుగల రీతి మనుజుని ప్రవర్తనను గాంచియే అతని మనసును అవగతమనర్చుకొనగల సామర్థ్యమును స్నానమాడు యువతులు కలిగి ఉండిరి. సుఖదేవ గోస్వామి 16 ప్రాయము కలిగిన యువకుడైన కారణమున అతని అవయవములన్నీ చక్కగా పెంపొంది ఉండెను. పైగా అతడు నగ్నంగా ఉండెను. యువతులు కూడా నగ్నంగా ఉండేది. కానీ సుఖదేవ గోస్వామి మైథున భోగమునకు అతీతుడు గనుక అమాయకుడనిగా కనిపెట్టెను. ఆ యువతులు తమకు గల ప్రత్యేక యోగ్యతల కారణంగా
ఆ విషయమును వెంటనే అవగతము చేసుకొనగలిగినందున అతనిని గూర్చి పట్టించుకొనలేదు. కానీ అతని జనకుడైన వ్యాసదేవుడు తమ ఎదుటగా చనుచున్నప్పుడు మాత్రము యువతులు శీఘ్రమే వస్త్రములను ధరించిరి. శ్రీల వ్యాసదేవుడు గృహస్థునిగా వర్తించి ఉన్న కారణమున తాము అతనికి పుత్రికలు లేదా మనవరాళ్ళు వంటి వారే అయినను సంఘ మర్యాదను అనుసరించి అతని సమక్షమున వారట్లు వర్తించిరి. గృహస్థుడైన వాడు స్త్రీ పురుష నడుమ భేదమును గాంచవలెను, లేని ఎడల అతడు గృహస్థుడు కాజాలడు. కనుక స్త్రీ పురుష భేదము పట్ల అనురక్తి చెందకుండా దేహము ఆత్మల నడుమ భేదము తెలియుటకు ప్రతి ఒక్కడూ యత్నించవలెను. అటువంటి స్త్రీ పురుష విచక్షణ చూపినంత కాలము ఎవ్వరును సుఖదేవ గోస్వామి వంటి సన్యాసి యగుటకు యత్నించరాదు. కనీసము సిద్ధాంతి రీతినైనను జీవుడు స్త్రీగాను పురుషుడుగాను కాదన్న నిర్ధారణకు ప్రతి ఒక్కరూ అరుదించవలెను. స్త్రీ పురుషులు ఒకరితోనొకరు ఆకర్షితులై భౌతికత్వమున చిక్కుబడునట్లుగా ప్రకృతిచే అట్టి బాహ్య తొడుగులు తయారు చేయబడినవి. కానీ ముక్త పురుషుడైనట్టి వాడు అట్టి వికృతమైన స్త్రీ పురుష భేదమునకు పరుడైయుండును. అట్టివాడు జీవుల నడుమ వ్యత్యాసమును గాంచడు. అతనికి సర్వలు ఆత్మస్వరూపులే. అటువంటి ఆధ్యాత్మిక దృష్టియే ముక్త స్థితి అనబడును. శ్రీల సుఖదేవ గోస్వామి అటువంటి దివ్యమైన ముక్త స్థితిని బడిసియుండెను. శ్రీల వ్యాసదేవుడు కూడా ఆధ్యాత్మిక స్థితి ఎందే నిలిచియున్నను తాను గృహస్థుడైన కారణంగా కట్టుబాటును అనుసరించి ముక్త పురుషునిగా నటించలేదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనకి ఈ శ్లోకము ముఖ్యంగా పూర్వపు శ్లోకంలో తెలిపినట్లుగా మరి ఆ గొప్ప భక్తుడు సమదర్శి నిర్వికల్పుడైన అతడు మరి ఏకాంత మతుడైనటువంటి వాడు, సమస్త భౌతిక కార్యాలకు పరుడైనటువంటి వాడు. మరి అతడు బాహ్యంగా జడుగా గోచరించినను అతడు మహోన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వాడు అంటూ చెప్తూ దానికి ఉదాహరణగా అతని యొక్క స్థితిని అవగతం చేసుకున్నటువంటి దేవతా స్త్రీల యొక్క ప్రస్తావన ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ ఈ శ్లోకంలో వ్యాసదేవుడు తన తనయుణ్ణి అనుసరించుచు చనునప్పుడు నగ్నంగా జలకములాడు సుందరులైన దేవతా స్త్రీలు అతడు నగ్నంగా లేకున్నను వెంటనే వస్త్రములను ధరించిరి. సో ఇక్కడ మరి వ్యాసదేవుల వారి యొక్క తనయుడైనటువంటి సుఖదేవ గోస్వాముల వారు గృహమును వదిలి అరణ్యంలో వెళ్తూ ఉన్నటువంటి సందర్భంలో అతనిని అనుసరిస్తూ మరి వ్యాసుడు ఆయన వెంట
ఏ పుత్ర అనుకుంటూ వెంటపడుతూ ఉన్నటువంటి ఆ సమయంలో అంతకుముందు మరి ఆ సుఖదేవ గోస్వాముల వారు అదే మార్గం గుండా వెళ్ళిపోయారు. అలా వెళ్తూ ఉన్నటువంటి సందర్భంలో మరి అక్కడ ఆ సరస్సులో స్నానము ఆచరిస్తూ ఉన్నటువంటి, జలకాలు ఆడుతూ ఉన్నటువంటి సుందరులైనటువంటి దేవతా స్త్రీలు ఏమీ పట్టించుకోకుండా వారి యొక్క కార్యాలను, అంటే వారు జలకాలను అలాగే ఆడుతూ ఉన్నారు. ఆ మార్గం పక్క గుండానే సుఖదేవ గోస్వాములు వారు వెళ్ళారు. కానీ ఆయనను అనుసరిస్తూ వ్యాసుడు అక్కడికి రాగానే వారు ఇంతకు ముందులాగా కాకుండా వెంటనే లేచి వారి యొక్క వస్త్రాలను ధరించారు. ఆయన వస్తూ ఉన్నాడు అని తెలిసిన విషయం. సో ఆ విషయాన్ని గమనించినటువంటి వ్యాసుడు ఆ దేవతా స్త్రీలను ప్రశ్నిస్తాడు. మరి ఇంతకు ముందు నా కుమారుడైనటువంటి సుఖదేవుడు ఇలా వెళ్తూ ఉన్నప్పుడు, అతడు 16 ఏండ్ల వయసు వాడు దాదాపుగా, అంటే దేహ సౌందర్యాలన్నీ కూడా అంటే ఈ దేహ తొడుగులో ఏర్పడినటువంటి అన్ని అవయవాలు సక్రమంగానే వృద్ధి చెంది ఉన్నటువంటి వాడు, ఎంతో సుందరమైనటువంటి వాడుగా అతన్ని చెప్తూ ఉంటాడు. నగ్నంగా అతడు చలుతూ ఉన్నప్పటికీ కూడా మరి అటువంటి ఆయన వెళ్తూ యవ్వనుడైనటువంటి మరి తన పుత్రుడైనటువంటి శుకుడు ఆ విధంగా వెళ్తూ ఉన్నప్పుడు వారు లేచి వస్త్రాలను ధరించలేదు. కానీ వృద్ధుడు అయినటువంటి ఒక రకంగా అక్కడ స్నానము ఆచరిస్తూ ఉన్నటువంటి వాళ్ళు శ్రీల ప్రభుపాదులు వారు చెప్పినట్లుగా ఆయనకి కుమార్తెల వయసులో ఉండవచ్చు, కొంతమంది మనవరాండ్ల వయసులో కూడా ఉండేవాళ్ళు. మరి అలా ఆ వ్యాసుడు అక్కడికి రాగానే వాళ్ళంతా ఆ వస్త్రాలను ధరించి ఉన్నటువంటిది. సో అప్పుడు వారు చెప్పిన వ్యాసుల వారికి వారు చెప్పినటువంటి సమాధానము, నీ కుమారుడైనటువంటి శుకుడు పవిత్రుడనియు స్త్రీ పురుష భేదములను గాంచని వాడనియు ఆ యువతులు ప్రత్యుత్తరం ఇచ్చిరి. కానీ వ్యాసదేవుడు గృహస్థ ఆశ్రమంలో ఉన్నటువంటి వాడు కనుక మరి అతడు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందినటువంటి వాడు అయినప్పటికీ ఆయనకి ఈ బాహ్యమైనటువంటి శరీరాలలో స్త్రీ పురుష భేదాన్ని ఎరిగి ఉన్నటువంటి వాడు కనుక మరి అక్కడ ఉన్నటువంటి ఆ దేవతా స్త్రీలు మరి సంఘ కట్టుబాట్ల ప్రకారంగానైనా వాళ్ళ యొక్క ప్రవర్తనను వారు ఆ విధంగా, అతడు మరి వాస్తవానికి అతడు కూడా ఆధ్యాత్మిక ఉన్నతమైనటువంటి వాడే, వయసులో పెద్దవాడే అయినప్పటికీ కూడా సంఘ కట్టుబాట్ల ప్రకారంగా వారు వస్త్రాలను ధరించారు. ఎందుకంటే అతనికి గృహస్థుడైనటువంటి వాడు స్త్రీ పురుష భేదాలను గాంచేటువంటి వాడు, అంటే ఈ బాహ్యపరమైనటువంటి భేదాలను తెలుసుకునేటువంటి వాడు. సో కనుకనే మరి వ్యాసుడు కూడా ఆధ్యాత్మిక స్థితి యందు ఉన్నప్పటికీ కూడా గృహస్థుడైనటువంటి కారణంగా అతడు ముక్త పురుషుల్లాగా నటించలేదు, అంటే యథార్థమైనటువంటి స్థితిలోనే అతడు ప్రవర్తిస్తూ ఉన్నాడు అనేటువంటిది. సో ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి విషయాన్ని మనకి భగవద్గీత 5వ అధ్యాయంలోని 18వ శ్లోకాన్ని కోట్ చేస్తూ చెప్తూ ఉన్నటువంటి అంశం, విద్యా వినయ సంపన్నుడైనటువంటి బ్రాహ్మణుణ్ణి గాని, చండాలుడు అయినటువంటి అంటే శునక మాంసాన్ని భక్షించేటువంటి చండాలుడినైనా గాని, మరి గోవును గాని శునకమును గాని, వీటన్నిటి యందు కూడా పండితుడైనటువంటి వాడు సమదృష్టిని కలిగి ఉంటాడు. ఎందుకంటే అతడు ఈ ప్రతి జీవులోనూ కూడా ఈ బాహ్యపరమైనటువంటి భౌతికమైనటువంటి స్థూల శరీరాలను కాకుండా ఆ శరీరంలో ఉన్నటువంటి ఆత్మను అంటే ప్రతి
జీవులలో ఉన్నటువంటి ఆత్మతత్వాన్ని అతడు తెలుసుకుని ఉంటాడు కనుక మరి ఇక్కడ సుఖదేవ గోస్వాముల వారు కూడా అటువంటి దివ్య స్థితిలో పండితుడైనటువంటి స్థితిలో ఉన్నటువంటి వాడు కనుకనే అందరిలోనూ ఆ ఆత్మగా ఉన్నటువంటి ఆ, శాశ్వతమైనటువంటి దివ్యమైనటువంటి ఆత్మను గాంచినటువంటి స్థితిలో దివ్య స్థితిలో సుఖదేవ గోస్వాముల వారు నిలిచి ఉన్నటువంటి వాడు కనుక ఈ బాహ్యపరమైనటువంటి వస్త్రధారణ ద్వారా పురుష స్త్రీల ఆకర్షణకు వచ్చేటువంటి ఈ దేహపరమైనటువంటి తొడుగులను అతడు పట్టించుకోలేదు అనేటువంటిది అంటే పట్టించుకోవడం అంటే అతను ఆ భేదాన్ని గుర్తించే స్థితిలో లేడు దానికి అతీతుడైనటువంటి స్థితిలో ఉన్నవాడు కాబట్టి స్త్రీ అయినా పురుషుడైనా అతనికి ఒకే విధంగా అందరిలోనూ ఆ పరమాత్మ తత్వాన్ని మరియు జీవాత్మ తత్వాలను గాంచేటువంటి వాడు కనుక బ్రహ్మభూత స్థితిలో ఉన్నటువంటి వాడు కనుక ఆ యువతులు అతన్ని గురించి ఎరిగి ఉన్నటువంటి కారణంగా వారు నగ్నంగా అలాగే ఉన్నారు తప్ప ఎందుకంటే ఈ దేహపరమైన ఈ ఇంద్రియపరమైనటువంటి మైథున భోగాలకు అతడు అతీతుడు కాబట్టి అతనికి ఈ దేహపరమైనటువంటి ఈ స్త్రీ దేహమా పురుష దేహమా ఈ దేహాలతో సంబంధమే లేదు సో కానీ వ్యాసుడు మాత్రము మరి అక్కడికి వస్తూ ఉన్నప్పుడు స్త్రీలు వెంటనే వస్త్రాలను ధరించి ఎందుకంటే వ్యాసదేవుడు గృహస్థునిగా ఉన్నటువంటి కారణంగా మరి చాలా చిన్న వయస్కులుగా ఉన్నటువంటి వారైనప్పటికీ కూడా పెద్దవాడైనటువంటి మరి ఎవరైనా తాత అయినా తండ్రి అయినా వాళ్ళ ముందు మన సంఘ కట్టుబాటులో స్త్రీలు వాళ్ళ యొక్క వస్త్రధారణ చేసి ఉండాలి తండ్రే కదా తాతయ్య కదా అని చెప్పేసి ఉండరు కదా సో కాబట్టి గృహస్థుడిగా ఉన్నటువంటి కారణంగా ఆయన రాగానే ఆ దేవతా స్త్రీలు మరి సంఘ కట్టుబాట్ల ప్రకారంగా వారి యొక్క ప్రవర్తనను ప్రదర్శించారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు గృహస్థ వ్యవస్థలో ఉన్నటువంటి వాడు మరి ఆ విధంగా స్త్రీ పురుషులు అంటే మరి వాస్తవానికి దివ్యమైనటువంటి స్థితిలో ఉన్నటువంటి వాడు ఈ బాహ్యమైనటువంటి తొడుగులే అనేటువంటి విషయాన్ని తెలుసుకుంటారు కానీ గృహస్థలో ఉన్నటువంటి వారు కనీసం సిద్ధాంతపరంగానైనా మరి అంటే కనీసం సిద్ధాంత రీతినైనా జీవుడు స్త్రీ గాని పురుషుడు గాని కాదన్న నిర్ధారణకు ప్రతి ఒక్కరు రావాలి స్త్రీ పురుషులు ఒకరితోనొకరు ఆకర్షితులై భౌతికత్వమున చిక్కబడినట్లుగా ప్రకృతి చేత ఈ బాహ్యమైనటువంటి తొడుగులు తయారు చేయబడినవి కానీ ముక్త పురుషుడైనటువంటి వాడు అట్టి వికృతమైన స్త్రీ పురుష భేదమునకు పరుడై ఉండును అటువంటి ముక్త పురుషుడు జీవుల నడుమ వ్యత్యాసమును గాంచడు అదే మనకి దేవదేవుడైన శ్రీకృష్ణుడు భగవద్గీత యందు తెలుపబడినటువంటి అంశము సో అతనికి అందరూ కూడా ఆత్మస్వరూపులే ఇటువంటి ఆధ్యాత్మిక దృష్టి కలిగినటువంటి వాడే ముక్తుడుగా ఉంటాడు మరి శ్రీల సుఖదేవ గోస్వాముల వారు అట్టి దివ్యమైనటువంటి ముక్త స్థితి యందు ఉన్నాడు ఆ విషయాన్ని గమనించినటువంటి ఆ దేవతా స్త్రీలు మరి ఆయన ఎదుట నగ్నంగానే అలాగే నిలిచి ఉన్నారు కానీ శ్రీల వ్యాసదేవుడు గృహస్థుడైనటువంటి కారణంగా కట్టుబాటును అనుసరించి వారి యొక్క ధర్మాన్ని ఆచరించారు అనేటువంటిది ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాదుల వారు మనకి వివరిస్తూ ఉన్నటువంటి అంశం హరే కృష్ణ జగద్గురు శ్రీల ప్రభుపాదికి జయ సో ఇది ఈరోజు శ్లోకము హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు ఉంటే లేదా ఏదైనా యాప్ చేయదలుచుకోవాలి హరే కృష్ణ
हरे कृष्णा। हरे कृष्ण प्रभु जी, धन्यवाद प्रभु जी। हरे कृष्ण। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభు జీ, ధన్యవాదాలు. ప్రణామాలు, ధన్యవాదాలు ప్రభు జీ. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. ప్రణామాలు, ధన్యవాదాలు. हरे कृष्णा। धन्यवादाలు అందరికీ। వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః। శ్రీమద్ భాగవత की जय। हरे कृष्ण। जय। की जय। జై श्री गुरुदेव की जय। जय। वैष्णव वृंद की जय। जय। हरे कृष्ण।